나무야, 일어나. 소록소록, 소복소복 창밖에 하얀 눈이 내려요. 모두 잠든 겨울밤, 나는 밤나무와 만날 날을 기다리고 있어요. 코끝에서 향긋한 봄내음이 나요. 손끝에서는 따스한 봄 햇살이 느껴지고요. 이제 긴 잠을 자던 나무들도 하나 둘 일어나기 시작했어요. 그런데 나의 밤나무는 아직도 자고 있어요. 요 늦장꾸러기 얼른 일어나! 따뜻한 봄이 왔다고! 불빛을 비춰주면 밤나무가 깨어날까요? 나는 아직도 잠만 자는 밤나무 옆에 선인장과 꽃 화분을 데려다 주기로 했어요. 너희가 밤나무한테 내 말 좀 전해줄래? 정말 많이 기다리고 있다고 말이야. 그때 옆집 할머니가 다가와 밤나무를 쓰다듬으며 말했어요. 나무가 썩은 것 같은데 올해도 버텼구나. 이제 헤어질 때가 되었네. 나는 깜짝 놀라 밤나무를 두 팔로 꽉 감쌌어요. 이제 제발 일어나. 내가 아픈 줄 알잖아. 나무 껍질에서는 여전히 따스한 온기가 느껴졌어요. 큰일 났어요. 내일 어른들이 밤나무를 베어버린대요. 아직 잠자고 있는 것뿐인데. 걱정하지 마. 내가 너를 지켜줄게. 밤나무에 올라갈 사다리를 찾았어요. 하지만 아무리 낑낑대도 움직이질 않아요. 저 좀 도와주세요. 여기저기 소리쳤지만 아무도 내 말을 들어주질 않아요. 나는 눈물이 날 것만 같았어요. 터덜대며 집으로 돌아왔을 때 깜짝 놀랄 일이 벌어져 있었어요. 어? 누가 사다리를 세워뒀지? 나는 서둘러 가방을 쌌어요. 담요랑 베개, 책이랑 바나나, 밤나무에게 달아줄 알록달록한 잎사귀도 챙겼어요. 밤나무야, 조금만 기다려. 이제 괜찮아. 내가 옆에 있어줄게. 나는 사다리를 딛고 조심조심 올라갔어요. 나무 위는 넓고 포근했어요. 살랑살랑 바람이 불자 스르르 눈이 감겼어요. 그때 속삭이는 목소리가 들려왔어요. 안녕, 해나야. 난 밤나무란다. 그래, 나는 살아있어. 그리고 내 곁에서 떠나지도 않을 거야. 어떻게 그럴 수 있냐고? 이제 내 이야기를 들려줄게. 아주아주 옛날 내가 동그란 밤알이었을 때 마음씨 좋은 할아버지가 나를 땅에 심어주었어. 거기는 바다가 내려다 보이는 아주 멋진 언덕이었단다. 난 작고 여린 나무에서 크고 튼튼한 나무로 자라났지. 어느 가을날 내가 뾰족한 밤송이를 맺었을 때 까치가 떨어진 밤알을 입에 물고 날아갔어. 그러고는 옆마을 병원 앞들에 톡, 여기 마당 정원에도 톡 내려놓았지. 나는 이렇게 다시 싹을 틔우고 하얀 꽃을 피웠단다. 예전부터 지금까지 그리고 앞으로도 늘 너와 함께 할 거야. 그러니까 우리는 영원한 친구란다. 주위가 다시 조용해졌어요. 고요한 밤나무의 숨결이 엄마 품처럼 따뜻하게 느껴졌어요. 다음날 눈을 떠보니 방 안이었어요. 어? 이게 뭐지? 동글동글 작은 밤알이 주머니 안에서 빛나고 있었어요. 나는
작은 밤알을 화분에 하나씩 심고 흙을 덮어 토닥토닥거렸어요. 어젯밤 밤나무가 죽어간 아기 밤들을 잘 보살펴주기로 약속했거든요. 드디어 작은 아기 밤 하나가 연둣빛 싹을 틔웠어요. 나는 아기 밤들이 더 행복해지도록 삐삐삐리리 피리 소리도 들려주었어요. 밤나무 말이 맞아요. 나무는 언제나 내 곁에 있어요. 우리는 쭉 함께 있을 거예요.